ওই যে 10110.102, এটা বাইনারি নাম্বার, ওটা কইছে ডেসিমেলে প্রকাশ করার লাগি, বুঝছস নি? ডেসিমেলে প্রকাশ করার লাগি প্রথমে আমরা ওই যে ওটা আছে 10, ডাইরেক্ট 1 ইন্টু ডেসিমেল, ওই যে ওটার বেস নাম্বার, ডেসিমেলর বেস নাম্বার না, ডেসিমেলর বেস নাম্বার অইছে 10। আমরা যেটা কইব, ধরিয়া যদি হয়তো অক্টাল থাকি ডেসিমেল, তাইলে অক্টালর বাইনারি নাম্বার অইছে গিয়া 8, তাইলে আমরা অনর মাঝে ধরিয়া থাকলো 578 পয়েন্ট সামথিং। তো আমরা অক্টালর নাম্বার দি গুণ দিমু, ইনো অক্টালর বেস দি গুণ দিমু। আর ইনো কইছে কিতা, বাইনারি থাকি ডেসিমেল, আর বাইনারি বেস অইছে গিয়া 2, জানি? তাইলে আমরা 2 দিয়া গুণ দিমু প্রথমে, 1 ইন্টু 2, মানে অনো আর কি দেখি দেখি, মাঝখানো প্লাস, ওই যে 0 0 প্লাস 0 ইন্টু 2, আর দেয়া প্লাস 1, 1 ইন্টু 2, প্লাস বাদে আবার 1, 1 ইন্টু 2, বাদে প্লাস 0 ইন্টু 2, বুঝছস নি? তাইলে আমরা ওই যে 1, মানে 1 ইন্টু 2, আবার 0, 0 ইন্টু 2, মানে যেমন আছে এমনউ আর কি। ইনো যদি অন্য কিছু থাকতো, তাইলে তার বেস দি গুণ দিলাম মানে। কারণ 1 ইন্টু 1, বাইনারি আছে যখন বাইনারি বেস দি গুণ দিছি, আর নাম্বার অনুযায়ী আর কি সিরিয়াল ওয়াইজ দিছি, দশমিকরটা বাদে, দশমিকরটা এখন ঢুকে লাভ নাই। আপাতত প্রথম যে মেইন পার্ট যেটা, মেইন অংশ, ওটার আর কি লেখছি 1 ইন্টু 2, 0 ইন্টু 2 প্লাস 2 ইন্টু, মানে যেমন আছে। পরে ও রইছে ওটা, ওই যে একবার শেষ থাকি ওই যে 2 আছে, 2-র উপরে 0 বইবে, মানে 2 ইনভার্স বাদে ও সাইডে আইবে আস্তে আস্তে, ও সাইড থাকি ও সাইডে আইবে, 0, 0 বাদে আয় 1, 1 বাদে আয় 2, 2 বাদে আয় 3, 3 বাদে আয় 4। এমনে যদি আরো থাকতো, তাইলে অনো 5, 6, 7, 8 আইয়া বইলো অনে। যদি থাকতো, ও একেবারে হউ সাইড অইব, ইয়া বাদে হউ সাইডে আস্তে আস্তে আইন, 0, 1, 2, 3, 4। এখন বাদে calculation, calculator direct বই দিবে। ক্যালকুলেটর, আমি ক্যালকুলেটর দেখাইতাম নি? আচ্ছা, দেখাই। 1 into 2 to the পাওয়ার 4। তা জানি। আমি ক্যালকুলেটর করিয়া করিয়ার বাদে কল করিয়া দেখাই দিয়ার। এই যে ক্যালকুলেটর ছাড়া এক লগে হিসাব বই দিছি, inverse 2 inverse 1 inverse 4, 2, 0 ইনভার্স 3, 2 ইনভার্স 3, ওলা আর কি। সারা হিসাব এক লগে বইয়া, এই যে স্কোয়ার, পরে ইনভার্স 1, পরে 0, সারা এক লগে বইয়া হিসাব অইছে 22। তাইলে আমরা খাতাত অনো 22 লেখি এখান ছাড়ি দিমু। আবার বাদর পার্ট। এখন আইব ও পার্ট 102 যে 101 ইন্টু 2, এজ ইউজুয়াল, যেলা আছে ওলা প্লাস, এরপরে 0 ইন্টু 102 না, 101, সরি, 101 অইব, বাইনারি 101। 2 আমি কিতার লাগি একটু বাইরা বেস লিখি লিখছি ভিতরে। 1 ইন্টু 2 প্লাস 1 ইন্টু, না, আবার 2। তো এখন ও সাইড থাকি যাইব। এই side main part যেটা, এটা ও সাইড থাকি আইছে, মানে বাম সাইড থাকি ডাইন সাইড আইছে। আর দশমিকর বাদে যেটা, এটা ডাইন সাইড থাকি বাম সাইডে যাইব, বুঝছস? তো ইনো দিমু মাইনাস ইনভার্স 1, মানে দশমিকর বাদে যেটা যায়, এটা ইনভার্স 1 আয়, ইনভার্স 2, ইনভার্স 3, বুঝছস? এই যে। আচ্ছা, ওটা আমরা ডাইরেক্ট করিলে, এটা আয় 0.625। তাইলে এখন একখানো করি দিমু ডাইরেক্ট। সুতরাং 10110.101 ইকুয়াল টু, দেখলেনি, 22 পয়েন্ট, আর এটা 625 পরে বেস, বেস কত? 10। কত? দশমিকর বেস 10। ওকে, ওটা হচ্ছে গিয়া আনসার। বুঝছস? আচ্ছা। ও, আর ওগুলা যে, এগুলা ডাইরেক্ট ক্যালকুলেটর বওয়াইতে পারো, 2 inverse minus 1, 2 inverse minus 2, 2 inverse minus 3, 2 inverse 4, 2 inverse 3, 2, না, sorry, inverse, to the power 4, to the power 3, to the power 2, to the power 1, to the power 0, এগুলা inverse 1, inverse 2, inverse 3। এখানে ডাইরেক্ট ক্যালকুলেটর সারা একলগে যোগ দিয়াও যে সারাটা একলগে যেলা আছে ওলা বওয়াইয়া ডাইরেক্ট আনসার বারই যিবো, 6 point, sorry, 0.25, 625 direct answer বারইবো OLA. মাঝে মাঝে নাও বারইতে পারে, এর থাকি বালা একটা একটা করি করিয়া, ওটা মান বার করিয়া বাদে যোগ দিয়া, ওটার মান বার করিয়া বাদে ওটার লগে আবার ওটার মান যোগ দিয়া, হকলটিন আলাদা আলাদা ধরিলে ওটার মান বারইছে 0.2 যোগ, ওটার মান বারইলো 0.1 যোগ, ওটার মান বারইলো 0.5, হকলটিন মনো কর আর কি, কিন্তু মান নাই, হকলটিন একলগে যোগ দিয়া বাদে যেটা বারইলো ওটা আর কি, বালা আর কি, রিলায়েবল অইবো। তো হকলটিন একলগে যোগ দিলাইলাম। আমি ডাইরেক্ট মারছি, মানে যদি না মান বারয়, তাইলে আলাদা আলাদা করিয়া যোগ দেওয়া বেটার। এই যে, এটা অইলো 2 নম্বরটা, মানে ডেসিমেল প্রকাশ 2 নম্বর এটা, বুঝছো? তাইলে ডেসিমেলেও সেম নিয়ম, প্রথমে মেইন পার্টটা ধরবে, মেইন পার্টটা ধরিয়া 4 into 8 plus 5 into 8 plus 6 into 8, সোজা মাত। মানে প্রথমে মেইন পার্টটা ধরিয়া বাদে এখন আগের লাখান, 8 ও সাইড থাকি, বাম সাইড থাকি আইলে 0, 1, 2, শেষ। এখন ডাইরেক্ট ক্যালকুলেশন করবে, ক্যালকুলেশন করিয়া মান যেটা অনো বওয়াইবে, দাঁড়া আমি কইয়া দিয়ার। ওই যে, এটার মান আয় 302, এটার মান আয় 302। আচ্ছা, আর বাদে রইছে দশমিকর বাদর পার্ট 23, আলাদা আলাদা করি আবার, আবার 23, 2 ইন্টু, খাতায় লড়ের, 2 into 8 plus 3 into 8, ও সাইড থাকি ইনভার্স 1, ইনভার্স 2, পরে মান যেটা ওটা মান আইছে 0.28125। এটা হইছে গিয়া এটার মান, মানে 20.23 মান হইছে গিয়া এটা, বুঝছো? এরপরে তাইলে সুতরাং কত? 456, 456 অইলো গিয়া স্কুইড গেমর কিতার নাম্বার, নাম না, প্লেয়ারর নাম্বার। 23 আর 8 base equal to 302.28125 base লিখি দিমু। বেস হইছে গিয়া 10, এটা লেস দ্যান 10, 18, 10। এই যে, এটা হইলো গিয়া আনসার। 3 নম্বরটা প্যাচ আছে, 3 নম্বরটাও দেখাই দিয়ে থাকতো না। 3 নম্বরটা হইছে গিয়া AC59A, এটা হইছে গিয়া হেক্সাডেসিমেল নাম্বার, হেক্সাডেসিমেলর বেস 16, কে ডেসিমেল প্রকাশ। আচ্ছা, হেক্সাডেসিমেল নাম্বারে ডেসিমেল প্রকাশ করতাম। তাইলে প্রথমে ওই যে মেইন পার্ট যেটা, AC5, AC5, এখন এ যে কালকে স্যারে কইয়া দিছিলা নানি, ওই যে 9-র বাদে 1 থাকি 9 পর্যন্ত হেক্সাডেসিমেল নরমালি লেখা যায়। বাদে 9-র বাদে যেটা আছে, 10-রে এ, 11-রে বি, 11-রে বি, 12-রে সি, 13-রে A B C D, 14-রে ই, আর 15-রে, সরি, 0 থাকি 9, 1 থাকি 9, 0 থাকি 9 পর্যন্ত। 15 থাকি হইছে গিয়া, 15-রে এফ। তাইলে ওই যে মোট 16টা ইনো। মোট 16টা আর লাগি তার বেস 16। আর এ থাকি 10-রে এ, বি-রে, 11-রে B, C, D, E, F. Direct বওয়াই দিমু, বেস দি গুণ অইবো। A into 16 plus C into 16 plus 5 into 16। কারণ এর মান আর ইনো ডাইরেক্ট লিখে লাভ নাই, এর মান আমরা কিতা করি দিমু? ডাইরেক্ট এর মান 10 ক্যালকুলেটরো বওয়াইয়া আর সির মান 12 ক্যালকুলেটরো বওয়াইয়া ডাইরেক্ট বাকি অঙ্ক। তাইলে AC5 যেটা, AC5 যেখানো এর মান অইছে গিয়া 10, সির মান অইছে গিয়া 12। তাইলে ইনো ক্যালকুলেটর আমরা বওয়াইছি 10 ইন্টু, ও সরি, রইছে আরেকটা পার্ট, আমি মুখস্থ করাম। ইনো অইছে গিয়া আগে ইনভার্স 0, 1, 2। তো ওই যে 2, 1, 0, ওলা আগে বই, মানে ক্যালকুলেশন যদি ইখান ছাড়া করি তাইলে অইতো নায়। আমি আগর অঙ্ক থাকি ডাইরেক্ট কই দিয়ার। A2, মানে এর মান অইছে গিয়া এখন 10, সির মান অইছে গিয়া 12, আর 5 তো 5ই। আর এটা 16 ইনভার্স 0, 16 ইনভার্স 1, 16 স্কোয়ার। আমি আগে অঙ্ক করি লিছি, 2757 আনসার। 2757। আচ্ছা, এই পার্ট গেল, হ্যাঁ, মেইন পার্ট গেছে শেষ। আচ্ছা, আবার 9A equal to 9 into 16, আর পরে plus A, A into 16, sorry, 16, আর পরে minus 1, sorry, inverse 1, inverse 2। এরপরে এটার মান হয় .5976, 0.5976 এটার মান। সুতরাং AC5 point 9A base 16 equal to 2757.0.5976। আর এটা অইছে গিয়া 10। আর অইছে আনসার। আর বাকি কেউ লাগে যে calculation inverse 2, inverse 1, inverse 0, calculator direct বওয়াই দিবে। আর ডাইরেক্ট বওয়াইলে যদি ভেজাল হয়, তাইলে ভাঙ্গি ভাঙ্গি বওয়াইবে। শেষ।